너 때문에 음악하러. 여자친구 만나러 들어온 거야. 아니 진심. 유학하다가 어떻게 저 때문에 들어와요? 아니 진짜로 누구게? 여기서? 너 때문에 유학 때려치고 온 애가 있어. 음악하러 한국에. 왔으니까. 뭔가 저희 중에 이제 유학했을 것 같은 사람. 쟤는 아니잖아 토니. 유학했을 것 같은 사람. 벌써 이제 유학을 왜 나한테냐? 찐팬인 아 거야. 근데 제가 알기로 선배님 좀 약간 이렇게 부담스러우시면 그런 거 안 좋아하신다고. 친구구나. 예, 제가 이제 또 유학 생활을 하다가 선배님 활동하시는 모습 보고 너무 멋있어가지고 나 이런 것도 좀 해보고 싶다 해서 왔습니다. 진짜로. 일단 환영하고요. 반갑습니다. 일단 환영하고 와주셔서 감사하고 투어 일정이 사실 저희는 5월까지 5월까지. 예. 그러니까 그래서 진짜 마지막으로 어떻게 빨리 뵙고 싶었는데 지금 대한민국에서 가장 티켓 구하기 힘든 두 팀 아니야. 아닙니다. 아예 어딜 가요? 와줘서 진짜 피곤하실 텐데 아닙니다. 감사합니다. 감사합니다. 멋있다고. 진짜 감사합니다. 영광입니다.